안녕하세요, K입니다. 오늘은 간단하게 부에 대해서 한번 이야기를 해보도록 하겠습니다. 부자란 무엇일까요? 저는 개인적으로 부자라는 것은 내가 더 이상 돈에 휘둘리지 않는 사람이라고 생각합니다. 최소한의 부자라는 조건이 최소한의 부자라는 게 성립이 되기 위해서는 우리가 흔히 말하는 파이어족의 기준이 돼야 된다고 생각해요. 그 의미는 다들 아시다시피 지출 통제가 돼야 되겠죠. 쓸데없는 소비가 생기지 않도록 내가 잘 그 부분에 대해서 통제를 하고 고정 지출을 최대한 줄여야 됩니다. 고정 지출 중에는 분명히 임대 비용, 보험비, 그 외에 여러 가지 비용들이 있을 거예요. 특히나 고정 지출 중에서는 임대 비용들이 렌트비가 가장 크게 차지할 수가 있겠습니다. 저는 특히 이제 호주에 살고 있기 때문에 호주 임대 비용이 정말 상상을 초월합니다. 현재 저희는 시드니 시티에서 약 1시간 거리 정도, 그러니까 완전 시티도 아닌 곳에서 살고 있는데 내고 있는 게 주당 620불, 우리나라 돈으로 한 50만 원 정도? 한 달이 아닙니다, 여러분. 일주일에 50만 원에서 60만 원 정도를 2주마다 내고 있습니다. 근데 여러분, 이게 비싼 게 아니에요. 다 검색해보면 아시겠지만 저는 오히려 싼 편이에요. 다른 곳은 뭐 주당 700불, 800불. 이번에 코로나 사태 이후로 좀 많이 올랐어요. 네. 통계적으로는 한 15% 정도 올랐다고 하더라고요, 1년 동안에. 한국의 경우라면은 아마 대출 비용 증가가 좀 많이 영향을 미치고 있다고 하더라고요. 기사에서 봤는데 지금 대출이 몇 조 원대가 더 늘어나서 지금 연체되는 비율도 50%가 늘었다는 저 기사도 봤고요. 저 개인적인 생각은 그런 것들은 전부 리스크 관리랑 이제 안전 마진을 생각하지 않고서 연끌한 사람들의 이제 그런 어려움을 당하고 있는 거죠. 그래서 한 저자는 이렇게 얘기했어요. 투기와 투자의 차이는 뭘까요? 저는 딱 한 가지를 꼽자면은 단기적인 수익을 원하는지를 본다고 생각합니다. 물론 고수들은 뭐 경매나 아니면은 어떤 개발 이런 것들을 이용을 해서 단기적인 수익을 얻을 수도 있겠죠. 근데 보통의 사람들에게는 쉬운 일은 아니에요. 그죠? 단기적인 이익에 눈이 멀게 된다면 반드시 저희는 무리하게 될 거예요. 그죠? 예를 들어 빚을 과하게 끌어쓴다던가 아니면 사기를 당한다거나. 제가 최근에 한국에 다녀왔는데 그런 현수막이 좀 있더라고요. 뭐 어떤 이름을 얘기하지 않겠지만 어떤 곳에 분양을 하는데 수익 15%, 뭐 20% 보장,
여러분, 눈에 혹할 정도의 수익을 광고를 하고 있다면 대부분 사기라고 보시면 됩니다. 흔들리지 마시고요. 경영, 경제 이런 돈에 대해서 더 공부를 하셔야 됩니다. 제가 얼마 전에 돈의 심리학에 대해서 이제 글을 썼는데 공감하는 내용들이 좀 많이 있더라고요. 그 중에 하나가 뭐냐면, 부자들은요, 금융 경제에 대해서 많이 알아서 그쪽 지능이 뛰어나서 부자가 된 게 아니라는 겁니다. 네, 아니에요. 그러면 뭐 때문일까요? 이거는 뭐 리더십이랑도 관련이 있는데, 어떤 부자들의 특성이 있다고 합니다. 바로 겸손함, 욕심을 부리지 않음, 그 다음에 마지막으로 일에 대한 열정이에요. 세이노의 가르침에서 저자도 이런 얘기를 했었죠. 그분은 지금 수천억대 자산가인데요. 제가 알기로는 초등학교 졸업이었나? 초졸로 알고 있어요. 그래서 이제 원래 흙수저이신 거죠. 근데 그분의 주장은 일에 대한 열정이 중요하다. 심지어 내가 어떤 취직을 해서 어떤 일을 하더라도 거기에서 완벽해질 수 있도록 노력을 해야 된다. 예를 들어 볼까요? 만약에 여러분이 어떤 식당에서 알바를 하고 있다고 생각해 볼게요. 설거지 담당으로요. 저도 옛날에 학생 때 설거지를 했었는데 많이 힘들더라고요. 네. 가장 어떻게 보면 낮은 위치의 사람이더라고요. 내가 무거운 거 다 들어야 되고 온갖 잡다하고 더러운 일들은 다 해야 되더라고요. 이제 그분은 그런 얘기를 하면서, 내가 외국에서는 키친핸드라고 하는데 설거지를 하게 된다면 보통의 사람들은 그냥 내가 7시간, 8시간 딱 이것만 이대로만 해주고 나는 끝이다. 나는 이만큼의 시간을 줘서 돈을 받는 거고, 그 이상은 내가 해줄 이유가 없다. 자, 이런 마인드가 바로 가난한 자들의 마인드라는 거죠. 성공하고 싶고 부자가 되고 싶다면은 어떤 일을 맡든지 최선을 다해서 사장만 돈 불려주는 거 아니냐, 그게 아니라 내가 성장을 해야 된다는 겁니다. 그러면은 내가 그런 키친핸드의 자리에 있다면은 어떻게 하면은 일단은 본질적인 것에 내가 집중을 해야 된다는 겁니다. 나의 메인 잡은 설거지니까요. 어떻게 하면 더 효율적으로 설거지를 할 수 있을까? 어떤 세제를 쓰면 되지? 물 온도는 어느 정도가 제일 좋지? 어떻게 하면 더 빨리 할 수 있을까? 어떤 그릇을 쓰는 게 더 좋을까? 자, 이런 것에서부터 내가 하는 것에 더 본질에 가까운 질문들을 계속하고 답을 찾아 나가는 거죠. 자, 만약에 그렇게 해서 내가 어느 수준까지 뭐 몇 달 정도 걸릴지라도 마스터에 가까운, 능력을 갖추게 된다면, 그 다음에 우리가 할 수 있는 거는, 다른 할 수 있는 것들은 부가적으로 계속 내 능력을 거기서 늘려가는 겁니다. 예를 들어 거기서 이제 서빙을 배울 수가 있을 거고요. 사장님의 신임을 받는다면 거기서 어느 정도 재정 관리에 대해서도 좀 배울 수가 있겠죠. 서빙만 해도 전 이게 충분히 프로페셔널이 될 수 있다고 생각합니다. 물론 요새는 뭐 로봇으로 대체가 되고 있긴 하지만 한국에서도 어떤
카페였나 식당이었나 어쨌든 모든 커스터머에 미국 얘기예요. 커스터머에서 모든 사람들의 이름을 외우고 원하는 것들을 외우고, 그러니까 고객들이 보통 호주는 그런데 미국은 잘 모르겠네요. 근데 매일 같은 어떤 메뉴를 골라서 이제 시킨다는 거죠. 그런 것들 다 외우는 거예요. 이름도 다 외우고, 심지어는 그 사람들과 친해져서 가족적인 상황들까지 다 꿰고 있을 정도로요. 호주에서도 전 그런 케이스를 많이 봤거든요. 그러면은 나중에는 결국에 사장이 할 법한 일들까지도 본인이 하게 되는 겁니다. 저도 지금 호주에서 병원을 운영하고 있지만 저도 비슷한 상황이었거든요. 처음에는 그냥 이제 하나의 프랙티셔너로 일을 했었지만 사실 조그마한 클리닉이었어요. 근데 이제 이것들이 제가 감당해야 될 것들이 계속 늘어나면서 제가 이제 프랙티셔너로서 일을 한 것뿐만이 아니라 치료뿐만이 아니라 이제 재정 관리, 마케팅, 그다음에 이제 저 혼자 했었지만 지금은 이제 여러 명이 밑에 여러분들이 계시는데 그분들을 이제 도와주고 관리하고 리더십을 또 보여주고 이렇게 하면서 이제 계속 커지게 된 거죠. 그래서 저는 성장을 하게 됐고 정말 운이 좋았었죠. 운이 좋았어요. 네. 지금은 그래서 이제 두 번째 클리닉을 열려고 같이 준비를 하고 있는 상황이고요. 저는 그래서 이것들이 제가 노력을 했긴 했지만 노력은 정말 10% 20%, 나머지 8, 90%는 운이라고 하죠. 그래서 성공하신 분들, 제가 뭐 크게 성공한 건 아니지만 성공한 분들을 보면은 대부분 다 운에 대해서는 이제 그런 언급을 안 하시는 분들 제가 거의 못 봤습니다. 나중에 리더십에 관해서도 제가 한번 얘기를 할 건데 그 부분에 대해서는 다시 한번 더 자세하게 얘기를 해보도록 할게요. 감사합니다.